안녕하세요. 예수비전 성결교회 안희한 목사입니다. 소강성 목사님이 차별금지법 막으려고 싸울 때만 해도 제가 굉장히 좋아했고 존경했습니다. 이렇게 앞장서 주시니 얼마나 고마운가 하는 생각이 저절로 들었어요. 그러다가 제가 소강성 목사님에 대해서 비판의 목소리를 내게 된 계기가 있었어요. 그게 이제 김상현, 최명길에 대한 이야기, 남한상선 소설 이야기를 하면서 현장 예배 드리는 사람과 온라인 예배 드리는 사람을 비교하면서 설명하는 대목, 그것 때문이었습니다. 김상현은 지금식으로 하면 이제 현장 예배 드리는 쪽, 최명길은 지금식으로 하면은 정부 방침에 따라서 온라인 예배로 전면 전환한 쪽. 근데 이분의 결론이 뭐이느냐? 김상현은 아무것도 하지 못했지만 최명길은 나라와 국민들을 구했다, 백성들을 구했다. 결론이 그럼 뭔 거예요? 온라인 예배 드리는 쪽은 잘하는 거고 현장 예배 드리는 쪽은 잘못하는 거다. 아무것도 역할을 못한다. 그 얘기였거든요. 그게 너무너무 속상하고 열이 받아가지고 목소리를 내기 시작한 것이 소강성 목사님에 대해서 영상을 올리게 된 계기입니다. 그 후로 계속 이 부분에 있어서 제 심령이 부딪히는 내용들이 있었어요. 자, 예를 들어 한교총 대표회장이 되셨는데 국가에서 방역 당국에서 예배 10%만 드려라. 근데 환영 성명서를 냈단 말이에요. 그래서 성명서를 낼 일이 아니잖아요. 아니 정부가 뭔데, 방역 당국이 뭔데 10%만 드려라, 20%만 드려라, 30%만 드려라, 50% 드려도 된다, 20명만 드려라, 전면 비대면해라, 이런 명령을 내립니까? 그건 그렇게 할 수 있는 자원이 아닙니다. 아니 정말 나라가 위급해서 그렇게 명령을 내려야 될 시점이라면 그러면 모든 것을 동일하게 공정하게 명령을 내렸어야죠. 왜 교회만 그렇게 찍어 누릅니까? 뭐 유물론 사고를 가지고 있으니까 경제는 중요하겠지만 영혼을 살리는 종교, 특별히 기독교는 의미가 없다, 예배는 가치가 없다, 이런 생각을 하고 있는 당국인 거죠. 그러니까 교계 지도자들 불러놓고 문재인 대통령이 한다는 소리가 예배가 마음의 평안은 줄 수 있지만 바이러스로부터 우리는 지켜주지 못한다, 이런 소리나 하고 있는 거죠. 아무튼 이런 부분들 때문에 계속 충돌하고 이제 부딪힐 수밖에 없었던 겁니다. 그런데 좀 잠잠히 계시지 오늘자 국민 일부에 또다시 문제되는 발언을 하기 시작하신 거예요. 베아트리체가 될 수는 없을까? 단테에게 베아트리체는 동경의 대상입니다. 사랑의 대상입니다. 마찬가지로 사람들에게, 국민들에게 교회가 베아트리체처럼 그렇게 역할을 해줘야 된다, 그런 얘기를 끄집어내는 겁니다. 그런데 여기서 또 예배가 언급이 돼요. 참 고집이 세신 것 같아요. 제가 내용을 읽어드릴게요. 나는 단테를 천국으로 안내하는 베아트리체를 한국교회에 대입해보고 싶다. 코로나로 인하여 얼마나 많은 사람이 단테처럼 절망과 우울, 분노와 낙심에 빠져 방황하고 있는가. 이런 때 한국교회가 베아트리체가 되어 이 시대에 괴로워하는 단테들에게 좋은 기억, 좋은 경험을 시켜주어야 한다. 우리만의 이너워십, 카르텔을 쌓지 말고 길을 잃고 방황하는 이들에게 베아트리체와 같은 천국의 안내자가 되어야 한다. 당연히 우리는 예배의 존엄성과 가치를 지녀야 한다. 그러나 동시에 코로나로 인해 고통받는 이웃의 아픔을 위로하고 치유해야 한다. 칼백은 흑사병이 창궐할 때 쿼런틴, 즉 격리 시스템을 운영하여 예배 본질을 지키면서도 감염을 차단하는 전혀 새로운 모델을 보여주었다. 당시 칼뱅의 모습은 카톨릭과 차별화되면서 마치 베아트리체의 모습으로 보인 것이다. 그래서 제네바 시민들의 동경과 찬사를 받으며 종교개혁이 성공할 수 있었다. 감이 오시나요? 흑사병이 돌 때 칼빈이 격리 시스템을 운영했기 때문에 베아트리체처럼 시민들의 사랑을 받았다. 그래서 종교개혁이 성공할 수 있었다. 뭔 얘기를 하는 거죠? 칼빈 본받아서 지금도 전염병 도는 때니까 격리하자, 온라인 예배 드리자, 그 얘기를 하는 거잖아요. 아니 칼빈에 돌아다니는 흑사병은요 엄청난 사람들 죽였습니다. 뭐 유럽 인구의 3분의 1 가까이가 죽었다나요? 뭐 정확한 통계 자료가 있는 건 아니죠. 하여튼 뭐 어마어마한 사람이 죽었습니다. 자, 그럼 지금 델타 변이 바이러스는요 치사율이 독감보다도 낮아요. 그렇게 떼죽음으로 죽어가는 상황이 아니란 말이죠. 자, 그 다음에 교회는 마스크 쓰죠, 열 체크하죠, 거리두기 하죠, 한 방향만 바라보고 가죠. 백화점들은, 대형마트들은요 한 방향만 바라봅니까? 거리두기 잘 됩니까? 주말에 보세요, 따닥따닥 붙어있죠. 전철은요. 아니
칼빈 때 흑사병하고 지금의 코로나19하고 어떻게 비교가 됩니까? 그건 비교가 될 수가 없는 거예요. 그 다음에 칼빈의 종교개혁이 성공을 거두었던 것은요, 이 격리 시스템을 잘해서 제네베 시민들의 지지를 받았기 때문에 성공한 게 아니라 하나님께서 하신 일입니다. 아니 무슨 격리를 한 것 때문에 종교개혁이 성공을 거둡니까? 대체 그런 인식 어떻게 가질 수가 있는 거예요? 아 정말 놀랍습니다. 너무너무 충격이 돼요. 차라리 가만히 계시면 얼마나 좋겠어요. 그죠? 좀만 더 읽어드릴게요. 지금 한국교회도 코로나로 지친 현대인들에게 베아트리체의 모습으로 보일 수 없을까? 젊은 베아트리체의 슬픔에 갇힌 시대 속에 행복 바이러스가 되어 사랑과 희망의 파파기에노 효과를 일으킬 수는 없을까? 이번 유식한 단어 많이 쓰네요. 그죠? 이제 한국교회가 이 시대의 베아트리체가 되어 코로나로 인하여 교회를 떠났던 사람들, 아니 코로나 이전부터 떠났던 사람들을 다시 교회로 안내하고 돌아오게 할 준비를 해야 할 때이다. 교회를 떠났던 사람들을 교회로 돌아오게 된다. 베아트리체가 되어서 그렇게 해야 된다. 그게 이제 아까 뭐하고 연결된 거요? 온라인 예배하고 연결이 되는 거잖아요. 솔직히 말해봅시다. 지금 교회를 떠난 상당수의 사람들은요, 정치 방역으로 현장 예배를 못 드리게 하니까 그나마 유지되던 믿음이 줄어들면서 떨어져 나간 사람들이 압도적으로 많아요. 중고등부, 교회학교 역시 마찬가지고요. 여러분, 집에서 스마트폰이라도 붙잡고 예배 드리려고, 말씀 드리려고, 기도하려고 발버둥을 치는 사람들은 괜찮아요. 믿음이 작은 사람들은요, 예배당에 와서 예배를 드리고 교제를 하고 그 다음에 돌봄을 받기 때문에 그나마 신앙이 유지되던 사람들이 한둘이 아닙니다. 근데 온라인으로 혼자 집에서 예배 드리라고 하면 집중해서 예배가 될 것 같아요? 믿음이 유지가 될 것 같아요? 결국 다 떨어져 나가죠. 왜 이런 것들은 생각하지 않죠? 전 너무너무 속상한데요. 한 사람 전도해서 믿음의 용사로 세워가기까지 얼마나 많은 대가와 시간이 지불이 되어야 됩니까? 그런데 한 사람 전도하기 힘든 이런 상황에서 수많은 영혼들이 떨어져 나갔단 말이에요. 정치 방역 때문에. 이런 것들에 대해서 목소리를 냈어야죠. 자, 더 읽을게요. 물론 교회를 향한 정부의 획일적이고 일방적인 방역 수칙은 분명히 잘못된 것이다. 나도 방역 관계자에게 문화 공연예배 형평성을 갖지 못하는 방역 조치의 문제점을 지적하며 강력하게 항의했다. 이번 주중에는 분명히 좀 더 유연한 조치가 나오도록 협의하고 있다. 방역본부도 자꾸 교회의 예배를 제재하려고만 하지 말고 교회가 이 시대의 베아트리체와 같은 역할을 할 수 있도록 상생 방역 시스템을 구축해야 한다. 강력하게 항의했다고 그러는데요. 뒷북 치는 겁니다. 처음에 교회를 찍어드릴 때 그때 나섰어야만 합니다. 그때 목소리를 냈어야만 합니다. 그때 싸웠어야만 합니다. 그러면 지금처럼 우스갯거리 조롱거리 되지 않습니다. 그리고 소강서 목사님이 정부 쪽하고 어떤 자료에 사인을 했다는 얘기가 들려요. 교계 중심에 계신 분에게 들은 거예요. 이 부분을 나중에 소상히 밝히셔야 될 것입니다. 목사님, 지도자는요, 교회를 지켜야죠. 교회를 위해야죠. 한국의 전체를 생각해야죠. 초토화된 한국교회 위해서 뭘 하시는지 묻고 싶어요. 목사님이 말씀한 대목 뒷부분에 원 시스템, 원 탑, 이 부분은 제가 공감을 합니다. 이렇게 얘기하셨더라고요. 그러므로 한국교회는 먼저 하나 되어 원 리더십, 원 메시지를 내야 한다. 예배 순감을 지키면서도 선교적 안목을 가지고 장기적 포석을 둘 수 있어야 한다. 저도요, 원 리더십, 지난번 글에는 원탑이라는 말을 쓰셨더라고요. 원 메시지 동의합니다. 이 교계가 4분 5일 돼 있잖아요. 그러니까 힘을 잘 못 써요. 그러니까 원 메시지를 낼 수 있는 원 리더십, 하나의 강력한 교계 단체가 만들어지는 거 공감을 합니다. 그런데요, 제가 어떤 느낌을 받냐면요, 소 목사님이 그 자리, 그 위치에 대해서 강렬한 열망을 가지고 계시구나, 이런 것을 지난번부터 계속 제가 받는 거예요. 그런데요, 어려울 겁니다. 쉽지 않을 겁니다. 이 목사님이 소 목사님이 영향력 있는 건 맞아요. 자금력 있는 것도 맞아요. 그런데 진짜로 원 리더십 체계를 형성하려면요, 전 교계 목회자들로부터, 전 교계 성도들로부터 존경을 받고 인정을 받아야 되는데 지금 그럴 수 있는 기회를 놓쳐버린 거예요. 모르겠어요. 지금이라도 한교총 대표 회장으로서 목소리를 내고 목숨 걸고 진짜 목숨까지 걸고 선한 싸움을 싸운다면, 제대로 역할을 해낸다면 생각이 어떻게 바뀔지 모르니까요. 저도요,
소 목사님에 대해서 비판이 된 영상을 계속 올리다가 소 목사님이 역할을 잘한 부분이 있을 때 또다시 그 부분에 대해서는 인정하는 방송을 내보냈거든요. 그러니까 목사님 개인이 비워서 그런 건 아니라는 거 밝혀드리고 싶습니다. 아무튼 간에 지금 상황에서는 원 리더십 어렵습니다. 원 메시지 어렵습니다. 특별히 소 목사님이 그 역할을 하는 거 불가능한 상황이라고 보시면 될 겁니다. 이런 것 신문에 안 올렸으면 좋을 뻔했어요. 목사님 자꾸 스스로를 합리화하고 변명하고 정당화하려고 하지 마세요. 그럴수록 부작용만 나고 반발만 심해질 뿐입니다. 그냥 진정성을 가지고 진짜 한국교회를 위해서 내가 손해본다, 헌신한다, 희생한다, 대가를 지불한다, 이런 것들을 지속적으로 보여주면 자동적으로 마음이 돌아서고 인정하고 존경하고 따르게 돼 있습니다. 그렇게 해 주셨으면 좋겠습니다. 기대도 되겠는지요? 솔직히 말해서 지금 기대하는 마음은 별로 없습니다만 기대할 수 있는 데까지 나갔으면 좋겠습니다. 한국교회 저도 사랑합니다. 누구 못지않게 사랑합니다. 개척교회 때부터 한국교회가 제 기도 제목이었어요. 뇌수술 받기 전날까지도 제 기도 고쳐주세요, 살려주세요 기도 한마디도 안 하고 한국교회 살려주세요 그 기도만 했어요. 지금도 마찬가지입니다. 그리고 이렇게 한국교회를 사랑하며 뜨겁게 기도하는 성도들이, 목회자들이 아직 많이 있는 거 알아요? 그 기도 덕분에 한국교회가 무너져서도 벌써 무너지고 망해도 벌써 망했어야 되는데 아직 유지가 되고 있는 거거든요. 그분들께 감사의 인사를 드리고 싶습니다. 더 한국교회를 위해서 깨어서 기도해 주시기를 부탁을 드립니다. 날마다 주님 바라보고 주님의 이름으로 승리합시다. 할렐루야.